ลับแล้วบ่ ไทหนองม่วง ไทหนองม่วงบ่อยากกินผักสาบบ่ กลับแล้วบ่ เอาน้อยโจทย์ไปแลกผักสาบแหน่ ผักสาบข่อยล้นกะต่าได้แหม เหลือมันส่ำนี่ล่ะ แจกเขาเบิดบ่ เอาแลกหน่อโจทย์ให้เจ้าปอกอยู่นั่นเด้ ผู้เฒ่าปีนบ่ได้ก็เลยเอาผักสาบแลกหน่อโจทย์เพิ่นครับ นี่เหลือมาส่ำนี่ ต้มกินครับ ป่นกับแจ่วแซ่บๆ ครับผม อันนี้หน่อโจทย์กะสิปอก ทุบเปะทุบเปะ แกงแซ่บๆ คือกัน นี่ ก็ได้อยากได้กินอยู่ครับ เอาไปแช่ตู้ก่อน ผักสาบ